Silok lutad kané tatné réngamém kumpasugela mépopénam gíyomné lugor lupang lutadko lubipé méla silok lutad lottala noluk kéralo ngo Horen Koptakbí. Jonai Dhemaji Dhakuakhana Majuli aralo dítak dítakkopé réngamé motauridém pokalambéko mobinam agerko asinbo méla dunam agomdém silo agerpé gerpanamdém kapala airupé méponamém ngolu kapadung. Gíné akon longélok 22 August longkído Lakhimpur moléklok MP Pradhan Barua bílang Jonai moléklok rubo Bhuban Pegu bí Namoni CC Kolghor lokké Deurighat dopé gíné 7.30 kilometer kopé arainé motauri lambédok légangé 16 koti 51 lakh kopé bojéyapé murkongém migomé bila réngamlok manam manyingém dong amoso kabék mola motauridém lomdanna mopunyé émna lupatéla motauri agerdok ager gersang éla yapgosígé agerém aikampopé gerto émna silok lutadém kinmodung. Sadinota 75 years ko gíkabong. Sé adísopésin oko migomésin motauri lambédém poka lambéko moin binam manyingko matomang. Émpila BJP alaklo duné supakké migomsém sémpiné réngam geyomnané ager tarungko gerbila takam réngamé supakké Rutum Mirung Dr. Himanta Biswa Sarma, MP Pradhan Barua, Dr. Ranoj Pegu, Bhuban Pegu bulum asin aséngém aséla ír pongkírpé yapgosekgi ager tarudo boruksunamém ngolu kapato. এই চৰকাৰখনে আমাৰ সাংসদ মহোদয় আৰু বিধায়ক মহোদয়ৰ নেতৃত্বত আৰু ngoluk ménggasunam মুখ্যমন্ত্ৰীৰ নেতৃত্বত supak sé lamté gídung. Sé lamté sém যাতে complete pé, sé মথাউৰি sém complete pé monaনৰ দায়িত্ব প্ৰত্যেকজন চিচি টঙালী ৰাইজৰ দায়িত্ব, প্ৰত্যেকজন তকদুনা দলীয় সংগঠন বিজেপি বা সন্মিলিত গণশক্তি বা ইয়াত থকা জাতীয় সংগঠনৰ বিশেষভাৱে স্পেচিয়েল কৈ ludung TMPK-ৰ এইটো দায়িত্ব। আৰু TMPK আজিৰ দিনটোৰ পৰা দায়িত্ব ল'ব লাগিব। ইয়াত ক'ৰবাত যদি মাটিৰ ঝামেলা হৈছে, মাৰি দিব লাগিব। ট্ৰেক্টৰৰ ঝামেলা হৈছে, মাৰি দিব লাগিব। ইয়াত যদি ক'ৰবাত লেবাৰৰ ঝামেলা হৈছে, এইটো মাৰি দিব লাগিব বিনা পইচাত। 1 টকা sin lamapé, একদম মাৰি বেলিয়া আৰু lamtém এই বছৰ কমপ্লিট হ'ব লাগিব। ডাঙৰ কাম হ'বৰ কাৰণে গৈ আছে, তাৰ কাৰণে মই সকলোকে শুভেচ্ছা জনাইছোঁ। আৰু এই আজি কামটোৰ কাৰণে অনুমোদন চৰকাৰে দিয়াৰ কাৰণে মই মুখ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ। এই ৰাস্তাটো ডিমৌৰ পৰা আৰম্ভ হ'ব, জোনাই সমষ্টি, ধেমাজি সমষ্টি, ঢকুৱাখনা সমষ্টি, মাজুলী সমষ্টি, নাওবৈচা সমষ্টি আৰু বিহপুৰীয়াত গৈ লাগিব। আমি আৰু 800 কোটি টকা চেংচন দিছোঁ চেলেক দোলাগুৰি দলংখন। তাৰো কাম আমি কেইটামান দিনৰ পিছতে মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি তাত কাম আৰম্ভ কৰিব। অৰ্থাৎ আপোনালোকে গৈ এই ৰাস্তাটো দি বিহপুৰীয়াত আপোনালোকে পাব। আৰু আমাৰ লক্ষ্য হৈছে ব্ৰহ্মপুত্ৰৰ বান নিয়ন্ত্ৰণ কৰাৰ লগতে আমাৰ আটাইতকৈ বেছি আমাৰ ৰাষ্ট্ৰীয় ঘাইপথ অৰ্থাৎ নেশ্যনেল হাইৱেত আমাৰ আশে পাশে যিমান ব্যক্তি আমাৰ বাস কৰে, তাতকৈ এই মথাউৰিটোৰ আশে পাশে আমাৰ বেছি মানুহ বাস কৰি আছে। তো এই মানুহখিনিৰ কাৰণে এটা যাতায়াতৰ ব্যৱস্থা হ'ব আৰু এটা নতুন অৰ্থনীতিৰ এটা পথ সুগম হ'ব। আজি বগীবিল দলংখন আমাৰ সম্পূৰ্ণ হোৱাৰ পিছতে আজি কুলাজানত বজাৰ হৈছে, ৰাস্তাৰ কাষত হিচাপ কৰিব নোৱাৰাকৈ আমাৰ পেট্ৰল পাম্প হৈছে, ধাবা হৈছে, ইত্যাদি ইত্যাদি। আমাৰ ব্যৱসায় বাণিজ্যবিলাক নিতৌ বাঢ়িবৰ কাৰণে ৰাস্তা পাইছোঁ। ৰাস্তাত লেবাৰে নাপাম। এই ৰাস্তা একদম চবতকৈ ভাল হ'ব লাগিব। আৰু ৰাস্তাটো নিৰাপত্তা আমি দিব লাগিব। আৰু ভাল খবৰ আছে, এই ৰাস্তাটো হ'ব হ'ব। আমি অলপ আগতে সাংসদ ডাঙৰীয়া আৰু আমি পাতি আহিছোঁ। ডিমৌৰ পৰা এই ৰাস্তাটো কানেকশ্যনটো এইটো বহল কৰিব লাগিব বুলি আমি আলোচনা কৰি আছোঁ। তাৰ পাছতো আলোচনা কৰিছোঁ, ডাইৰেক্ট ভৈৰৱপুৰৰ পৰা ইয়ালৈকে ডাইৰেক্ট ৰাস্তাটো বহল কৰিব লাগে, ভাল ৰাস্তা বনাই দিব লাগে বুলি কৈছোঁ। এই ৰাস্তাটো ইয়াৰ পৰা তাৰমানে ডাইৰেক্ট আমি ভৈৰৱপুৰো যাব পাৰিম। আৰু এই ৰাস্তাটো হৈ যোৱাৰ লগে লগে এই অঞ্চলৰ অৰ্থনীতি সলনি হৈ যাব। ইয়াৰ আমাৰ চব্জি, ইয়াৰ আমাৰ মাছ, ইয়াৰ আমাৰ যিখিনি আমাৰ কৃষকৰ উৎপাদিত সামগ্ৰী ডাইৰেক্ট আমি ডিব্ৰুগড়ত বিকিব পাৰিম, আমাৰ দাম বাঢ়িব, আমাৰ দাম পাম কৃষকে। বেমাৰ আজাৰ হৈছে, এনেকে গৈ ডিমৌ হৈ ঘূৰি, চিলাপথাৰ হৈ ঘূৰি যাব নালাগে আৰু। ডাইৰেক্ট ইয়াৰ পৰা শ্বৰ্টকাট ডিব্ৰুগড় মাৰিম নে নামাৰিম?